మనం 14 లెసన్లకు వచ్చేసాం. 14 లెసన్లకు వచ్చాం, అంటే 13 లెసన్స్ కంప్లీట్ చేసుకున్నాం. ఎస్, కంటిన్యూ చేయండి. ఎక్కడ కూడా మీరు నెగ్లెక్ట్ చేయొద్దు. ఒకవేళ ఎక్కడో ఒక రోజైనా 2 రోజులైనా మిస్ చేసిన క్లాసెస్ మళ్ళీ మొదలు పెట్టండి. అయితే మనం క్లాస్లోకి వెళ్ళే ముందు ఈ ఛానల్ ముందుగా సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు మనం డే 14లోకి వచ్చాం. డే 14 మనం 14 లెసన్స్కి వచ్చేసాం. చూసారా? మీరు ఇన్ని రోజులు మనం ప్రాక్టీస్ చేయగలమా లేదా, అసలు టీపింగ్ నేర్చుకోగలమా లేదా అని అనుకుంటూ ఉన్నారు. కానీ మీరు ఆల్రెడీ 14th లెసన్స్కి వచ్చేసారు, అంటే 14వ రోజు లెసన్స్కి వచ్చేసారు. అంటే చూడండి, ఈ మునుపుటు అంటే మీరు మొదటి లెసన్లో ప్రాక్టీస్ చేసేటప్పుడు మీ యొక్క ఫీర్ ఎలా ఉండేది, అంటే మీ కీబోర్డ్ మీద మీ పొజిషన్ ఎలా ఉండేది, ఇప్పుడు ఎలా ఉంటుంది, మీరు ఏ లెటర్స్ ఇప్పుడు స్పీడ్గా టైప్ చేయగలుగుతున్నారు అనేది మీకు అర్థమవుతుంది కదా. అది టైపింగ్ అనేది మీరు నిరంతరంగా ప్రాక్టీస్ చేస్తే కొంతవరకు లెసన్స్ అన్ని కంప్లీట్ అయినంత వరకు ప్రాక్టీస్ చేయండి. మీరు తప్పకుండా మీ యొక్క టైపింగ్ స్పీడ్ అనేది ఇంక్రీజ్ చేసుకోగలుగుతారు. అయితే మనం ఈరోజు లెసన్లో ఏంటంటే, ఇప్పుడు జీ నుంచి టీ నుంచి మళ్ళీ హోమ్ పొజిషన్ నుంచి బి నుంచి మళ్ళీ హోమ్ పొజిషన్, అలాగే కుడి చేతి పక్క హెచ్ నుంచి వై నుంచి ఎన్. అంటే ఇప్పుడు ఎలాగంటే ఇది ఈ హోమ్ పొజిషన్లో ఉంటాం, అంటే ఇటుపక్క ఎఫ్లో హోమ్ పొజిషన్ నుంచి ఉంటాం. అలాగే ఇప్పుడు ఏం చేయాలి, జీ టైప్ చేయాలి, తర్వాత టీ టైప్ చేయాలి, తర్వాత బి టైప్ చేయాలి. చేసిన తర్వాత అప్పుడు మళ్ళీ స్పేస్ ఇచ్చిన తర్వాత జే టైప్ చేయం, ఇది హోమ్ పొజిషన్ నుంచి హెచ్, మళ్ళీ వై, మళ్ళీ ఎన్, ఇలా. ఇప్పుడు ఈ 2 లైన్స్ కూడా ఇలా టైప్ చేస్తాం. మనం ఈ 2 వేలతో ఉపయోగించి ఈ లెటర్స్ ఇప్పుడు ప్రాక్టీస్ చేస్తాం. సరే, ముందుగా మన యొక్క మొబైల్ ఫోన్లో నోట్బుక్ ఓపెన్ చేసుకొని డే 14 ఎంటర్. తెలుసు కదా మన థంబ్ రూల్ ఏంటి, మనం ముందు ఏదైతే లెసన్స్ నేర్చుకున్నామో వాటి గురించి ముందు ఒక సింగిల్ లైన్స్ అనేది మనం ఏదైతే నేర్చుకున్నామో టైప్ చేస్తే మనకి గుర్తుంటుంది, వేలికి కూడా అలవాటు అవుతాయి. అందుకని ఏంటంటే నేను లెసన్స్ అయిపోయిన తర్వాత కూడా ఏమేమి లెసన్స్ నేర్చుకున్నామో ఆ లెసన్స్ అన్నీ కూడా సింగిల్ లైన్ అయినా టైప్ చేయమని చెప్తాను. ఇది మాత్రం మర్చిపోవద్దు, ఇది థంబ్ రూల్. మాకు వచ్చేసిలే ఏమనుకోవద్దు, కానీ మీరు డైలీ ప్రాక్టీస్ అవుతుంది. ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ASDF స్పేస్ సెమికోల్ LKJ స్పేస్ ఎంటర్. QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ QWER స్పేస్ POIU స్పేస్ ఎంటర్. ZXCV స్పేస్ /.m స్పేస్ ZXCV స్పేస్ /.m స్పేస్ ZXCV స్పేస్ /.m స్పేస్ ఎంటర్, డబుల్ ఎంటర్. తర్వాత ఏంటి, ASDF G స్పేస్ సెమికోల్ LKJH స్పేస్ ASDF G స్పేస్ సెమికోల్ LKJH స్పేస్ ASDF G సేవ్ సెమికోల్ LKJH స్పేస్ ఎంటర్. QWERT స్పేస్ POIUY స్పేస్ QWERT స్పేస్ POIUY స్పేస్ QWERT స్పేస్ POIUY ఎంటర్. తర్వాత ZXCVB స్పేస్ /.MN స్పేస్ ZXCVB స్పేస్ /.MN స్పేస్ ZX వచ్చిందా, ఏంటి వచ్చింది, C వచ్చింది. XVB స్పేస్ /.MN స్పేస్ ఎంటర్, డబుల్ ఎంటర్. తర్వాత ఏంటి, ASDF GF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ASDF GF స్పేస్ సెమికోల్ LKJHJ స్పేస్ ఎంటర్. QWERTR స్పేస్
POIUYU స్పేస్ QWERTR స్పేస్ POIUYU స్పేస్ ఎంటర్ ZXCVBV స్పేస్ /.MNM స్పేస్ ZXCVBV స్పేస్ /.MNM స్పేస్ ఎంటర్. నెక్స్ట్ ఏంటి AQZ స్పేస్ సెమికోల్ P స్లాష్ స్పేస్ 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 ఎంటర్. తర్వాత ఏంటి SWXLO డాట్ మధ్యలో స్పేస్ అవ్వలేదు, గమనించారా లేదా మీరు? కింద కామెంట్లో చేయట్లేదు, అందుకే మళ్ళీ మీకు టాస్క్ ఇస్తున్నాను. ఎందుకంటే మునిపి వీడియోలో కొంతమంది మీరు కరెక్ట్గా రియాక్ట్ అవ్వడం లేదు, అంటే ఏం మిస్టేక్ చేస్తున్నారో కింద మీరు మెన్షన్ చేయట్లేదు. SWX స్పేస్ LOI స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ SWX స్పేస్ LO డాట్ స్పేస్ ఎంటర్. DEC స్పేస్ KI కామా స్పేస్ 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 ఎంటర్. తర్వాత ఏంటి లెసన్. నిన్న లెసన్ నేర్చుకున్నాం కదా. నిన్న ఏం నేర్చుకున్నాం? మొన్న నేర్చుకుంది టైప్ చేస్తాం. నిన్న ఏం నేర్చుకున్నాం? FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ FRV స్పేస్ JUM స్పేస్ ఎంటర్. అంటే నేను లెసన్ కాబట్టి మనం 2 లైన్ టైప్ చేసాం. యాక్చువల్గా అవన్నీ కూడా 2 లైన్లు టైప్ చేయాలి. మీరు కూడా ఇవన్నీ కూడా మీరు ఇవి కూడా ఈ లెసన్స్ కూడా 2 లైన్స్ టైప్ చేయండి. ఈ లైన్స్ కూడా ఈ మిగతా ముందు 3 లైన్లు ఉన్నాయి కదా, అవి కూడా 2 లైన్స్ టైప్ చేయండి. స్పేస్ ఇచ్చిన తర్వాత ఎంటర్, డబుల్ ఎంటర్. ఈ రోజు లెసన్ ఏంటి తెలుసు కదా? GTBHYN కదా. ఇప్పుడు ఈ లెసన్ మన బ్యాక్ స్పేస్కి ఇచ్చి మీకు ప్రాక్టీస్ చేద్దాం. అంటే ఏంటి? ఈ 2 చూపుడు వేళ్ళు ఉన్నాయి కదా, ఈ 2 చూపుడు వేళ్ళు ఇలా టైప్ చేయాలి. అంటే హోమ్ పొజిషన్లో ఉండి ఇక్కడ G దగ్గరికి వెళ్ళి టైప్ చేసి మళ్ళీ హోమ్ పొజిషన్కి రావాలి. T టైప్ చేసి మళ్ళీ హోమ్ పొజిషన్కి రావాలి. మళ్ళీ B టైప్ చేసి హోమ్ పొజిషన్కి రావాలి. అలాగే ఈ యొక్క కుడి చేతి పక్క చూపుడు వేలుతో హోమ్ పొజిషన్ నుంచి H టైప్ చేయాలి, మళ్ళీ హోమ్ పొజిషన్కి రావాలి. మళ్ళీ Y టైప్ చేయాలి, మళ్ళీ హోమ్ పొజిషన్కి రావాలి. మళ్ళీ N టైప్ చేయాలి, హోమ్ పొజిషన్కి రావాలి. ఇది ఈరోజు లెసన్. అంటే ఇప్పుడు ఎలాగా? G చూసారా? G నొక్కిన తర్వాత ఇక్కడ టచ్ చేసేసరికి F పడిపోయింది. F అనేది మనం టచ్ చేయకూడదు, ఓన్లీ హోమ్ పొజిషన్లో ఉండాలంటే కీస్ మీద ప్రెస్ అవ్వకూడదు. ఓకే. GTB స్పేస్ HYN స్పేస్. ఓకేనా? GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ ఎంటర్. GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ ఎంటర్. GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN
స్పేస్ GTB స్పేస్ HYN స్పేస్ TB స్పేస్ HYN స్పేస్ ఎంటర్. GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ ఎంటర్. GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ ఎంటర్. GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ GTB స్పేస్ HYN స్పేస్ ఎంటర్. నేను ఈ టైప్ చేసేటప్పుడు ఒక మిస్టేక్ చేశాను. మీరు కరెక్ట్గా అబ్జర్వేషన్ చేస్తుంటే ఈ లెసన్లో ఏం మిస్టేక్ చేశానో కింద కామెంట్లో తెలియజేయండి. ఈ లెసన్లో మీరు కంపల్సరీగా ఏం మిస్టేక్ చేశారో కింద కామెంట్లో తెలియజేస్తేనే మీకు టైపింగ్ అనేది మీరు ప్రాక్టీస్ చేస్తున్నారు, టైపింగ్ అనేది మీకు వస్తుందని నాకు అర్థమవుతుంది. అర్థమైంది కదా? మీరు ఈ లెసన్లో నేనేం మిస్టేక్ చేశాను, ఈ 14 డేస్లో టైపింగ్ చేసేటప్పుడు ఒక మిస్టేక్ చేశాను, నేను అది అక్షరంలో చేశానా, కీబోర్డ్లో టైప్ చేసినప్పుడు మిస్టేక్ చేశానా కింద కామెంట్లో తెలియజేయండి, మర్చిపోవద్దు. అలాగే మీరు ఎన్ని లెసన్స్ కంప్లీట్ చేస్తారో, లేదా కన్సిస్టెన్సీగా చేస్తున్నారా, లేదా మధ్యలో మిస్ చేస్తున్నారా, కన్సిస్టెన్సీ మిస్ అవుతున్నారా, ఎన్ని రోజుల తర్వాత ప్రాక్టీస్ చేస్తున్నారు, రోజుకి ఎన్ని అవర్స్ అంటే ఎన్ని మినిట్స్ ప్రాక్టీస్ చేస్తున్నారో కింద కామెంట్లో తెలియజేయండి. ఎందుకంటే మీరు కామెంట్ చేస్తున్నారంటే అర్థం ఏంటి, మీరు నాతో పాటు ఇంటరాక్ట్ అవుతున్నారు, అంటే నేను రెస్పాన్సిబిలిటీ తీసుకుంటున్నాను అనే ఉద్దేశం నాకు అనిపిస్తుంది. అంటే మీరు రెస్పాన్సిబిలిటీగా ఉన్నారు అంటే మీ యొక్క టైపింగ్ స్పీడ్ ఇంకా ఇంక్రీజ్ అయ్యే విధంగా నేను మిగతా కోర్సెస్ కూడా అంటే మిగతా లెసన్స్ కూడా చెప్పడానికి నాకు కూడా ఆసక్తి ఉంటుంది. లెసన్ చూసారు కదా, మరి ఇంకెందుకు ఆలస్యం, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.